সালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সিলেট টু লন্ডনর, আশা করি আপনারা সকল ভালা আছইন। এই মুহূর্তে আমরা আছি একটা কবরস্থানর, লন্ডনর সবচেয়ে সুন্দর কবরস্থান, যেটার নাম অইলো গিয়া garden of piece. প্রচুর বড় এই কবরস্থানটা, আপনারারে আমরা ঘুইরা দেখাইমু আস্তা কবরস্থান। বিশেষ করি আপনারা যেরা আমরার লন্ডন আইছইন না, যেরা বাংলাদেশো আছইন বা অন্য দেশো আছইন, আমরা শিওর আছি, আপনারার আত্মীয় স্বজন, মায়ার মানুষ অনেক ইনো আছইন। প্রত্যেকটা কবরর উপরে একটা পাত্থর আছে, আপনারা দেখতা পাররা, পাত্থরর নাম ঠিকানা সকলতা লেখা আছে। আমার লগে আছইন রিপন, রিপনর বাবার কবরও আছে, আমরা জিয়ারত করমু অয়ে। আর আপনারা লগে থাকবা, আমারও অনেক আত্মীয় স্বজনর কবর আছইন। বিশেষ করি আমরার গ্রামর যেরা আছইন, আমার এক দুলাভাই কতদিন আগে দিছি আমরা মাটি, অউ বছরও, তাইনর নাম ইস্কন্দর। সো আমরা আমার দুলাভাইর কবরও ভিজিট করমু, আরও আত্মীয় স্বজন আমারও আছইন, আপনারার অনেকজন আছইন, চেষ্টা করমু আমরা দেখাইবার লাগি যতখানও পারি। সো আমরার লগে থাকবা, আপাতত আপনারার রিপনে মাতবা। রিপন মাতবা। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। Welcome to Sylhet to London. আমি আছি রিপন। আর আমরার ইনো বহুত আত্মীয় স্বজন আছইন, শুয়ে আছইন। আমার আব্বাও আছইন ইনো, মারা গেছলা 2013-ও। আর অনো মাটি দেওয়া অইছে। তে আপনারা যে যেখান তনে আছইন, শেয়ার, লাইকর মাধ্যমে সবরে দেখার সুযোগ কইরা দিবা, আর সবে সাপোর্ট করবা আমরারে। আর বহুত ভাই যেরা ইউকে তনে দেখরা, আর যেরা বাংলাদেশ তনে দেখরা, আপনারা আত্মীয় স্বজন যেরা আছইন, কমেন্ট করবা, আমরা দেখাইবার চেষ্টা করমু। একটা নম্বর আছে, ব্যাজ নম্বর কবরর। আর কবরর নম্বরটা যদি আপনারা কমেন্টর মাধ্যমে দিলাইন, আর কমেন্টর মাধ্যমে দিলাইলে আমরা দেখানির চেষ্টা করমু আপনারারে। আপনারা কমেন্টর মাধ্যমে দিবা, আপনারা কমেন্ট পড়মু। আর আমরার যেরা ভাইয়াইন আছইন, শেয়ারর মাধ্যমে আমরা বাংলাদেশো অনেক আত্মীয় স্বজন আছইন, তারারে দেখাইবার সুযোগ কইরা দিবা। আর ভালা থাকউক্কা, আর দেখউক্কা আপনারা। আপনারা দেখতা পাররা নিশ্চয়, প্রত্যেকটা কবরর নম্বর মারা আছে। আপনারা দুজন কে কুনু আত্মীয় স্বজনর নম্বর জানইন, আমরারে কইবা, আমরা দেখাইমু। আর নাম লেখা আছে, মৃত্যু তারিখ, জন্ম তারিখ, ঠিকানা, কত বয়সো মারা গেছইন, সম্পূর্ণ সকলতা আছে। তো আমরা চলউক্কা যাইমুগি আমরা সামনেদি। চলউক্কা ফুলর বাগানর লাখান খুবই সুন্দর আছে লাগাইল। আমরা অউ সাইড থাকি আরম্ভ করছি, যেখানো মানষে গাড়ি পার্কিং কইরা আইন। তো আমরা অউ বাজু থাকি আইছি, ই বাজু বায় একবার আপনারারে দেখাইমু। আপাতত আমরা অউদিকে যাইমু। সো আপনারা দেখতা পাররা, আসলে খুবই সুন্দর লাগে। আরো কতদিন পরে যে সময় প্রত্যেকটা কবরস্থানর উপরে খুবই সুন্দর ফুল ফুটে। অনকু সামারর টাইম আইয়র, গরমর দিন। তো গরমর দিন, আরো কতদিন পরে প্রত্যেকটা কবরস্থান এত সুন্দর লাগে। ওকে, এবলা আমরা রেডি, এবলা আমরা আস্তা কবরস্থান ঘুরি ঘুরি দেখমু। সো, অউ দেখতা পাররা, অলা রাস্তা, ছোট রাস্তা বানাইল আছে পিচ করা। আর রাস্তার, আস্তা কবরস্থান চাইরো কান্দা বায়দি অলা রাস্তা আছে। দেখউক্কা কবরস্থান। এটা থুড়া ভিতরেদি যাইমু। অউ দেখউক্কা, অউ সাইডেদি আরো আছে। অউ সাইডে আরম্ভ করছি। আস্তা কবরস্থান দেখাইবার চেষ্টা করমু। সো, ই সাইড অইলো গিয়া নয়া, সরি, পুরানা। আর নতুন যে সাইড, নতুন দিকে দিয়া আমরা যাইমু। ই সাইডে আপনারা দেখতা পাররা শিশু বাচ্চাইন্তর, বেবি অকলর কবরস্থান। সো, ছোট ছোট দেখতা পাররা। ই সাইডে সকল বেবিন যেরা, তারা। শরীফ ভাই, আপনে সৌদি থাকি দেখরা, আর আবু মেরাজ ভাই শেয়ার দিছইন, ওকে। আর আলাই ভাই, আপনাদেরকে টি শার্ট দরকার ছিল, আপনারা ইনবক্সে যোগাযোগ করবা। আর ইবায় দেখউক্কা বেবিন তো, আর ইবায় দেখউক্কা পুরানা কবর, যারা বহুত আগে মারা গেছইন, তারারে মাটি দেওয়া অইছে ইনো, ইনো পুরানা কবর। আর আপনারা কমেন্ট করউক্কা, কমেন্ট পড়রাম আপনারা, কমেন্ট করউক্কা। আর শাহিন ভাই কইছইন, "thanks, welcome Shahin ভাই।" আর আব্দুল হাদি ভাই কইছইন, "নাইস, নাইস, ধন্যবাদ আপনারে।" আর ইকবাল আহমদ ভাই আবু ধাবি থাকি দেখরা, thank you Iqbal Ahmad ভাই আবু ধাবি থাকি দেখরা। আর আমরার বাংলাদেশর একজন ভাইয়ে দিছইন শেয়ার, আমার মাসুদ ভাইয়ে লেখছইন, "বালা লাগের ভাই।" Thank you Masud ভাই। মানে, আর আলাই ভাইয়ে লেখছইন, "অনেক বালা লাগের।" ওকে, thank you আপনারে। আর স্বাধীন মিয়া ভাইয়ে কইছইন, "নাইস।" ধন্যবাদ আপনারে নাইস কওয়ার দায়। আর সাদ ভাইয়ে কইছইন, "আমিন।" ওকে, আমিন। শাহিন ভাই, আমাদের শেষ ঠিকানা। ওই ভাই, আমরার শেষ ঠিকানা এখানো লন্ডনর বাক্কা বড় কবরস্থান, লন্ডনর মাঝে। আর ফাহিম ভাই সিলেট থাকি দেখরা, thank you Fahim ভাই। আর নূর জালাল ভাই, এই জাগার নাম কি? ইটার জাগার নাম অইলো গিয়া garden of piece. ইটা হেইনল্থ পড়ছে লন্ডন সিটির ভিতরে, ইটা লন্ডন সিটির ভিতরে পড়ছে। আর শাহিন ভাই, ওরা কোনটা ভাই? আমি বুঝলাম না কোনটা কিতা কইছইন, কমেন্ট করো। আর ঢাকা থাকি দেখরা আবু মেরাজ ভাই, ধন্যবাদ আবু মেরাজ ভাই, আপনে ঢাকা থাকি দেখার দায়। মানে মিয়া ভাই জানলাম request from the, ধন্যবাদ নানু মিয়া ভাই। ধন্যবাদ আবু মেরাজ ভাই, খুব সুন্দর। আর কমেন্ট একটু বাদে নিমুনে আপনারার কমেন্ট। সো, আপনারা যেরা অলরেডি জয়েন করিছইন, সবাইরে ধন্যবাদ। আর আপনারা চেষ্টা করউক্কা শেয়ার করার লাগি। সো, আপনারা শেয়ার করলে আরো অনেকজনে দেখতা পারবা। আসলে এই কবরস্থানটা আপনারারে লইয়া যাইমু। থুড়া দেখাইছি, অউ দেখউক্কা, ই সাইডেদিও আছে, ডাইন সাইডেদি, রাস্তার অউ মাথাত গেছে, আশেপাশে ডাইনে বামে আরো অনেক কবর আছে। আস্তা দেখাইয়া লইয়া যাইবার চেষ্টা করমু। আর আপনারা কমেন্ট করউক্কা, প্রত্যেকটা কমেন্টর আমরা দেখরাম, উত্তর দিমু। আর ইনো যেরা আপনারা বারা দেশ থাকি দেখরা, বাংলাদেশ বা মিডল ইস্ট বা অন্য দেশো, আমি শিওর আছি সবাইরেও কেউ না কেউ আছইন। ইনো আমরার খালি বাঙালি নায়, আমরার মুসলমান, সব দেশর মুসলমান অকল আছইন। আপনারা হয়তো কিবা কেউরে মাটি দেওয়াত এই মুহূর্তে পাইমু। হউ লাস্টর মাথাত গিয়া নয়া আপাতত যারা মারা যাইরা, আপাতত যেরা মারা যাইরা, তারার কবরস্থান আছে। আর আইজকু আপনারারে একবার কইরাম, লগে থাকবা, আমরার প্রচুর লাইভ আইবো। আইজকু আমরার সিলেট টু লন্ডন থাকি। দিন আসলে খুব সুন্দর আছলো, অনকু একটুক আন্দাইর অইগেছে। ওকে, এবার আমরার রিপন ভাইয়ে কমেন্ট পড়বার চেষ্টা করবা, আপনারা লগে থাকউক্কা, সুন্দর সুন্দর কমেন্ট করউক্কা, আর সকল মুর্দেগানবাসীর লাগি দোয়া করবা আপনারা। আমরা আর সবেও যারার আত্মীয় স্বজন, মা বাপ যারার মারা গেছে, সবে ইনশাল্লাহ চেষ্টা করবা ঘন ঘন কবর জিয়ারত করার। আর অউ দেখউক্কা আমরার আসল ঠিকানা, আসল ঘর। কতক্ষণ আগে রিপন ভাইয়ে কমেন্ট করছইন, যেন একটা অইলো গি আমরার আসল ঠিকানা। Thank you ভাই, আপনে যেও কমেন্ট করছইন, খুব সুন্দর। শাহিন ভাইরে ধন্যবাদ। আর প্লিজ সবাই শেয়ার করউক্কা, শেয়ার করলে, গেছে শুক্রবারে আমি দেখাইছলাম আরো একটা কবরস্থান, একটা ওয়েলথামস্টোর পড়ছে, আর হিকটা থাকি একটা আরো খুবই সুন্দর। আপনারা দেখতা পাররা, রাস্তার চতুর্দিকে অউ দেখউক্কা ফুল ফুটি যার প্রত্যেকটা কবরস্থানো। সো, রাস্তার চতুর্দিকে কবরস্থান। অউ সাইডো থুড়া একটু খালি দেখা যার জাগা রইছে, ইনো মনে হয় আর দিতা নায় কবর, এনো ফুল লাগাইল আছে। আর অউ সাইডে একটু দেখাই, দেখউক্কা খুব সুন্দর অলা রাস্তা বানাইল আছে। আর ডাইনে বামে চতুর্দিকে কবরস্থান। তো এবার আমরার রিপন ভাইয়ে থুড়া কমেন্ট পড়বা, দেখি আপনারা কিতা কইরা অইরা। রিপন ভাই, কমেন্ট দেখো। নূর জালাল ভাই, এখন এই জায়গার নাম কি? এটার নাম হইছে ভাই, garden of piece, London সিটির ভিতরে পড়ছে, হেইনল্থ কয়। অভিমরাজ ভাই, ঢাকা তনে দেখরা, সালাম। রহমান ভাই সালাম জানাইছেন। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি? আর তানভীর, খুব সুন্দর, ধন্যবাদ। আপনারে দারুণ লাগে, ধন্যবাদ। শাহিন ভাই বলছেন, নাইস, আমি সিলেটি মানুষ। Thank you. So, রাস্তার চতুর্দিকে ওলা বেঞ্চ আছে। সো, বইয়া মানষে কোরআন, এরপরে করইন, দোয়া করইন। এরপরে আরো একটা জিনিস আপনারা দেখতা পাররা, অউ দেখউক্কা লাল, কইবরর ধারো বইয়া কোরআন তিলাওয়াত করইন, ইলা টুলর ব্যবস্থা আছে, অজুর ব্যবস্থা আছে। এরপরে খুবই সুন্দর কবরস্থান। আপনারা যেরা বারা দেশ থাকি বিশেষ করি দেখরা, আপনারার দৃষ্টি আকর্ষণ কইরা কইরাম, এই কবরস্থান লন্ডনর সবচেয়ে সুন্দর, আর নামও যেলা সুন্দর, কামও অলা সুন্দর। যেরাও লুক আফটার কইরা রাখরা, খুবই বালা ম্যানেজমেন্ট। আমরার লগে থাকবা, আমরা সামনেদি দেখাইমু আপনারারে গিয়া যে গেইট, গেইটো নাম লেখা আছে, ঠিকানা লেখা আছে। আপনারা যুদি আইতা চাইন, বারা টাউন থাকি, বারা দেশ থাকি, ভিজিট কইরা যাইবা, খুবই সুন্দর, বালা লাগবো সবাইরও আইলে। আপনারারে দেখাইতাম পাররাম যেনে কত বড় কবরস্থান। কেউ যুদি আইন লন্ডন, ভিজিট না কইরা যাইবা না, জিয়ারত না কইরা যাইবা না। বালা লাগবো, খুবই সুন্দর লাগে। অউ দেউক্কা এই সাইডেদি। সো, আমরা আস্তা ঘুইরা দেখাইবার চেষ্টা করমু, আপনারা লগে থাকবা আর শেয়ার করবা। হিব্বার আমরার রিপন ভাইয়ে কমেন্ট পড়বার চেষ্টা করবা। আশা করি আপনারারে দেখাইতা পাররাম আর দেখতা পাররা। ভেরি নাইস, ফখরুল ভাই, very nice, thank you ভাই। শাহিন ভাই জয়েন অইছইন, আর শানুর ভাই জয়েন অইছইন, thank you আপনারারে। সালাম ভাই, ওয়ালাইকুম সালাম লিটন ভাই, আশা করি ভালা আছইন নি। আর কুন জাগা ভাই? ফখরুল ভাই, ইটা পড়ছে garden of piece, London সিটির ভিতরে। আপনারা অউ দেখতা পাররা, ওই আইজকু কার লাগি কইবরো এক কুদরা। অউ সাইড থুড়া জাগা বাকি রইছে, আর রাস্তা ই মাঠ শেষ ভরি গেছে। আমি দেখাইমু আপনারারে, কয়েক মাস আগে আমার এক দুলাভাইরে যে সময় মাটি দিছলাম, অউ সাইডো অনকু আস্তা ভইরা দেখা যার, অউ থুড়া জাগা রইছে, অনকু তারা অউ অনো কররা। হয়তো আইজকু আমরা কেউরে পাইলিমু মাটি দেওয়াত। আর বিশেষ করি শুক্রবারি দিন প্রচুর কইবর দেইন। শুক্রবারি দিন অনেকজনর, যেরা শুক্রবারর একদিন দুই দিন আগে মরইন, তারার লাশ রাখা অয় মসজিদো। এরপরে শুক্রবারে মানে অনেক কইবর দেওয়া অয় ইনো, একটা পরে আর একটা, প্রত্যেক কয়েক মিনিট, 4-5 মিনিট বাদে বাদে এক একটা কইবর দেওয়া অয়। তো আরো চেষ্টা করমু আপনারারে ঘুইরা দেখাইবার লাগি, লগে থাকউক্কা আপনারা যেরা জয়েন অইছইন, আর সবাই একটা একটা করি শেয়ার মারউক্কা প্লিজ, সবাইরে দেখবার সুযোগ কইরা দেউক্কা। অউ দেউক্কা কত সুন্দর লাগে, একবার কমেন্ট নিবা আপনারা, কমেন্ট করউক্কা। কিতা খবর, ভালা নি? জি ভাই, লিটন ভাই ভালা আছি, আপনে ভালা আছইন নি? আল্লাহ সবাইকে জান্নাত নসিব করুন, আমিন। হ্যাঁ, সবে আমিন কউক্কা। আনোয়ার ভাই আছেন, ওকে, দেখানোর জন্য থ্যাংকস। আমি আবু ধাবি থাকি দেখরাম, সালে ভাই, ধন্যবাদ আপনারে আবু ধাবি থাকি দেখার দায়। আর নানু ভাই ফ্রম বার্মিংহাম, বার্মিংহাম তনে দেখার দায় নানু ভাইরে ধন্যবাদ জানাই। আব্দুর রহিম ভাইরে ধন্যবাদ জানাই আপনে দেখার জন্য। আর আবু মিরাজ ভাইরেও জানাই। আর স্বাধীন ভাইয়ে কইছইন সিলেটি মানুষ, আমরা লন্ডন ভালা পাই। ওকে, thank you ভাই, লন্ডন ভালা পাইলে আর ভালা লাগলে আপনারা শেয়ার করউক্কা সবে। কি করে আসি? নাইস প্লেস, ধন্যবাদ রহমান ভাই। আর আহমেদ রাসেল ভাই, ভাই বন্ধা রাখউক্কা, ধন্যবাদ আপনারে। জিতু ভাই, ইখান লন্ডন কুন জাগা? ইটা পড়ছে London garden of piece, হাইনল্ট পড়ছে। আনোয়ার ভাই, একজন নাইস, ধন্যবাদ। আনোয়ার ভাই, হুসাইন ভাই, ইকবাল ভাই কইছইন, ধন্যবাদ সবাইকে দেখার সুযোগ করিয়া দেন। ওকে। রাসেল ভাইয়ে কইছইন, ওকে, ধন্যবাদ রাসেল ভাই, আমিন। মাহবুবুর রহমান ভাইয়ে কইছইন আমিন। মঈন উদ্দিন ভাইয়ে কইছইন আমি দুবাই থাকি দেখছি, জি, ধন্যবাদ মঈনুদ্দিন ভাই, ধন্যবাদ। অটো ভালো লাগে। এসি একে সামনে। একে সামনে। পার হয়ে বড়। সো, আমরার রিপন ভাইরও ইনো বাবার কইবর আছে। আমরা রিপন ভাইর কইবর, বাবার কইবরর ধারো গিয়া আমরা জিয়ারত করমু, আরো বাজুত দেখাইবার চেষ্টা করমু। লাশ একটা লইয়া আইরা আমি দেখতা পাররাম, করেদি মাটি দিবা। আর হয়তো কয়েক মিনিট আগে একটা দিছইন, অউ দেউক্কা, কইবরর ধারো বইয়া সবে কুরআন তিলাওয়াত করে। আর যেরা জয়েন অইছইন ইবার কইয়ার, আপনারা একটা একটা করি শেয়ার করউক্কা। এত সুন্দর কইবরস্থান, সবরে দেখার সুযোগ কইরা দিবা আপনারা। আপনারা শেয়ার করলে সবে দেখতা পারবা। সো আর কমেন্ট করউক্কা, আমরারে সুন্দর সুন্দর জিনিস দেখাউক্কা, কিছু দুদিন জানতে অয় ইনোর। আর হিব্বার কইয়ার আপনারা যে সময় দুদিন আইবা লন্ডন বারা সিটি থাকি, বিশেষ করি যেরা আপনারা ইউকে আছইন, আপনারা ভিজিট কইরা যাইবা, খুবই সুন্দর কবরস্থান। ইনো আইলে খুবই সুন্দর লাগে, খুবই শান্তি মিলে। দেখউক্কা, আমরার এই দুনিয়া থাকি বিদায় লওয়ার পরে যে আমরার স্থান, যে ঠিকানা, লগিয়া একটা। ও বাজু ইবার দেখাইয়ার আপনারারে। ও দেখউক্কা। সো, অনো ই বাজু নয়া। আর ও বাজু বায় যাইয়ার আপনারারে। তো ই সাইড আস্তা নয়া। আমি কয়েক মাস আগে অনো ও সামনে একটা কইবরো আমার দুলাভাইরে মাটি দিয়া গেছলাম। জানলাম না একটা গিয়া বার করা খুব কষ্ট অইযিবো, কারণ অইলো ইনো দেখরাম ও কয়েক মাসে, আপনারা দেখতা পাররা কয়েক মাসে ইনো প্রচুর কইবর অইগেছে। সো ওলা কইবর ও দেখউক্কা এইকেই মারা আছে, ওলা নম্বর মারা আছে। সো নম্বর দেখি দেখি সবেউ ইয়া বার করইন। থুড়া কমেন্ট দেখবার চেষ্টা করমু। গাঁও সাইডেদি কত সুন্দর লাগের, ফুল ফুটছে। আর প্রত্যেকটা কবরস্থানো খুব সুন্দর ফুল ফুটে। আরো কয়েকদিন পরে যে সময় ফুল ফুটে, চেষ্টা করমু আরো, আমরা একলগে করমু নে বাদে, ফাইলছো নি? তো আমরা রিপন বাবার কইবর দেখাইবার চেষ্টা করমু আপনারারে। তুমি কইলাও বা তোমার আত্মীয় স্বজন যেরা আছইন, সবরে জানে তোমার বাবার কইবর। আসসালামু আলাইকুম। আর আমার আব্বার কইবর অনো, সবে দোয়া করবা, কেউ 15, 11। রিপন ভাইর আব্বার কইবর আমরা দেখমু। 11। আর রিপন ভাই যেরা আত্মীয় স্বজন আছইন, সকলরে কইবা দোয়া করবার লাগি। পাইছইন? AK 15 11। নম্বর দেখি দেখি বার করবা। আমার মাত শুনতা পাররা না। ও সাইডে। হ্যাঁ, আসসালামু আলাইকুম। AK 15 11, আমার আব্বার কবর পড়ছে। যেরা আত্মীয় স্বজন আমার আছইন, সিলেট টু লন্ডন, আর আমার মোবাইলো আছইন, তারা দেখতা পারবা। আর আমার যেরা বইনাইন আছইন, আমার বইনাইন আছইন, অনেক কমেন্ট করইন, আর দেখতা পারবা। ওই দেখউক্কা, আমার আব্বার কবর, হাজি সোহেল মিয়া নাম। কত মাত্র? সোহেল মিয়া নাম, দেখউক্কা। আর আমার বইনাইন আছইন যেরা অনলাইনো দেখলে, দেখউক্কা আপনারা। আর আমার দেশ তনে যেরা আমার চাচার ঘরর ভাইয়াইন আছইন, আমার ফেসবুকো, তারা দেখতা পারবা। ভিজিট করলে সিলেট টু লন্ডনো। এখন আমরা জিয়ারত করমু, অত সময় দেখবা। তো আপনারা দেখতা পারছইন, ও ওলা ঠিকানা লেখা, আর কোন দিন মারা গেছইন, কত বয়সো মারা গেছইন, ওলা ঠিকানা লেখা আছে প্রত্যেকটা কইবরো। চলো, আমরা একটুক সামনে যাইগি, আমরা বাদে জিয়ারত করমুনে, ও বাজু একটুক দেখিয়া আই। আমি চেষ্টা কররাম, আমার আরো একটা কইবর আছে, দেখিয়া যাইতাম, যে একটা কয়েকদিন আগে দিছি। নম্বরটা আমার মনো পড়ের না, তবে কারাক্কারা ইনো অনেক কইবর অইগেছে। ও দেখতা পাররা আপনারা, ও কয়েক, হয়তো হাফতা 10 দিনর ভিতরে ই অত সব মানুষ মারা গেছইন। আমি কুনানো বা মাটি দিছলাম। আমি ফোন করা লাগবো, তুমি ক্যামেরা ধরো, আমি ফোন করা লাগবো, দেখি নম্বরটা নি পাই। আপনারারে দেখাইরাম, আর দেখউক্কা নয়া কবর অইছে। বা তুমি একটু নাও। আস্তে আস্তে ঘুরাও, আমি ও বাঙালি পরিবার আছে, তারা কবর জিয়ারতো আইছইন, সবে সবর ভাই বইন, বাপ মা, চাচা চাচি আছইন, ইনো শুয়ে আছইন, দেখতা পাররা। ও নয়া লাশ লইয়া আর ওই দেখউক্কা নয়া লাশ লইয়া আইছইন। বাবা, নয়া লাশ লইয়া আইছইন, প্রচুর মানুষ যাইরা, দেখতা পাররা আপনারা। বুঝছইন নি? দেখউক্কা। ও সাইডে। MA14 না নি? এই বাজু পড়ি গেছে রে বাবা, আমি একটু ঠার করতে পারলাম না, আমি তো নিজেও আসলাম। ও সাইডে। ওকে, দেখতা পারউক্কা। দেখো তুমি তাই না, কোন কান্দাত আইছি। আবার কান্দাত আইছি, দেখউক্কা। ও দেখতা পাররা, প্রচুর নয়া কবর, আজকালকুর ভিতরে প্রচুর নয়া কবর অইছে। দেখতা পাররা। ওই দেখউক্কা, একজনরে মাটি দেওয়া অর, প্রচুর মানুষ আইছইন। প্রচুর মানুষ আইছইন, পানি কমানো নাই। প্রচুর মানুষ আইছইন। দেখরা। আমি বার করলাম। আপনারারে কাম দেখাইলাম। দেখতা পাররা আপনারা। আর ও একটা একজন মারা গেছইন আজকে, কবর দেওয়া অর। তাইনর দ্বারা দোয়া করবা আপনারা যেরা আছইন। ওই দেখউক্কা, প্রচুর মানুষ, ইনো যাইরাম না অনেক সময়। কান্দাত যাইতাম পারতাম না। তো মানুষ অইছইন, ও একজনে তেলাওয়াত কররা। দেখউক্কা। ইনো সব মানষর কবর আছে। আমরার বাঙালি মুসলমান অকলরও আছে, খ্রিস্টান অকলরও আছে। ই সাইড সব বাঙালি মুসলমান যেরা, ই সাইড যেরা সব। ও দেখউক্কা। দেখাইরাম আমি, কইছি। জুম মারি এনে এখন তো যাইরাম। দেখউক্কা, আমি জুম মারি দেখাইরাম, জুম দি দেখাইরাম আপনারারে। দেখউক্কা, প্রচুর মানুষ। ইনো আজকে একজন মারা গেছইন, তাইনরে মাটি দেওয়া অর, অনো আমরা বাঙালি লাগের, সব বাঙালি কমিউনিটি মানুষ আইছইন। দেখউক্কা, ও দেখউক্কা, একজনে জিয়ারত কররা, ও আরো একজনে জো কররা। ওই দেখউক্কা। দেখউক্কা, আমরা জুম মারি দেখাইরাম, দেখউক্কা। জুম আমি একটু আউট করি দিলাম। নাইলে জুম অনেক সময় বাতাস দের, বাতাসে কাঁপাইলায় ফোন। M25 আছে বাবা। কত? দেখো। তারা নয়া কবর প্রচুর অইছে। দেখতা পাররা, একজনরে মাটি দেওয়া অইছে। ওই ভাই, সামনে দিয়ে, সামনে দিয়ে, সামনে দিয়ে। হ্যাঁ? সামনে না, না, না। তো পিছে দি, পিছে দি যাও। M25 ও ভাই। ও দেখউক্কা, পাইছি। দেখাইছি আমি জুম করি। না, আমার হাতে লড়ের না আপনে। জুম মারি অলরেডি দেখাই দিছি। ওই দেখউক্কা, আরবার আমি জুম করি দেখাইরাম। রইদ উঠি গেছে। ওই দেখউক্কা, মাটি দেওয়ার। ওই দেখউক্কা, নজর আছে একটা কিতা, গিয়া মাটি কুড়ে। আর ওই দেখউক্কা, নয়া একজন বাঙালি লাগের, বাঙালি ভাইসাব অকল আইছে। মাটি দেওয়ার না। ভাই অকল দেখরা, শেয়ারর মাধ্যমে অন্যরে দেখার সুযোগ করিয়া দেউক্কা। অনেক ভাই বইন, খালা, চাচা, চাচি আছইন, মা আছইন, মা বাপ আছইন। তারপরে এখানে উঠি। ওকে। আমিও ভাই ব্যাক ক্যামেরা দিয়া দেখাই না। দেখতা পাররা প্রচুর কয়বর, প্রচুর কয়বর আছে। কি জুম আউট করি দেখাইলাম। প্রচুর কয়বর আছে, দেখতা পাররা আপনারা। আর আগে আমার আব্বার কয়বর দেখাইছি, আপনারা দেখছইন। আর আপনারা কেউর যদি কয়বর থাকে, খালি আমরা জাস্ট একটা নম্বর আছে, AK15, AKM14 OLA আছে। কয়বরর নম্বর দিলাইলে আমরা দেখার সুযোগ করতাম পারমু। যদি আপনারা কয়বরর নম্বর দিলাইন, কয়বরর নম্বর দিলাইলে আমরা দেখাইমু আপনারারে, বুঝছইন নি? কয়বরর নম্বরটা খালি দিলাইবা, যে ভাই এনে অনলাইনো আছইন। আর অনেকর কমেন্ট করছইন, কমেন্ট আমরা পড়মু আপনারার। সবাই আমিন লেখছইন, ধন্যবাদ যতজনে আমিন লেখার দায়। আর আমিন লেখছইন। আর আপনারা কেউ যদি আত্মীয় স্বজন থাকিয়া থাকইন, আত্মীয় স্বজন থাকিয়া থাকে, আর আমরারে খালি জাস্ট একটা কোড নম্বর আছে, area code AK15 OLA আছে, তে আপনারা যদি কোড নম্বর দেইন, আমরা দেখানির চেষ্টা করমু আপনারা। জি। ওকে। ও দেখো, আমরা মইন ভাই আছইন, তাইনর দুলাভাই একজন মারা গেছলা বাক্কা আগে। তে ও তাইনর কয়বর তুকাইরা আগে একটা নম্বর, কোড নম্বর আছে, কোড নম্বর ছাড়া কয়বর বার করা যায় না। লাগি ও তুকাইবা, তুকাইয়া বার কররা। আর আমার আব্বার জানা আছিল, গতিকে জাগা চিনরাম লাগি পাইলিছি। কত দূরে? Come here, find his name. 21, 21 ও ভাই বা, ও সাইডে। ও দেখো, একজন মারা গেছইন। তাইনরে কবর দেওয়ার, দেখতে থাকো। এখানে ইন্টারভিউ লওয়া যাইতো না, এখানে অনেক সময় অনেক মাইনষে মাইন্ড করিলাইন। বুঝছইন নি? আর সবে ভাই অকল শেয়ারর মাধ্যমে অন্যরে দেখার সুযোগ করিয়া দেউক্কা। অনেকর মা বইন আছইন, বাপ আছইন, আত্মীয় স্বজন আছইন, জাস্ট তারারে শেয়ারর মাধ্যমে জগরাত। সুয়েল আহমদ ভাই, আপনে আমরা সিলেট টু লন্ডনর ইনবক্সো গিয়া একটা টেক্সট মারি রাখি দেউক্কা, তে আপনার সাথে যোগাযোগ করা অইবো। বুঝছইন নি? এখন লাইভো আমার নম্বর দিয়া আপনে আমারে কল দিতা না, আমার ফোন লাইভো। জি। ওকে। ও আমরার মইন ভাই দেখরা, সাদা টি শার্ট ফিন্না আছে। তাইনর দুলাভাই একজন মারা গেছলা বাক্কা আগে। তে দুলাভাইর কয়বর তুকাইরা আগে ইনো অইছে গিয়া একটা নম্বর ছাড়া তুকাইলে মিলে না, বুঝছইন নি? বুঝছইন নি? করে দিতাম। সুয়েল ভাই আমিন লেখছইন। ধন্যবাদ সুয়েল ভাই, আপনারে আমি লাগাও যায়। আর আপনে আমরা সিলেট টু লন্ডন ইনবক্সও যোগাযোগ করবা, তাই আপনার লগে যোগাযোগ করবো নে আমি। দেখরা প্রচুর নয়া কবর অইছে এই এক হাপ্তার ভিতরে, প্রচুর নয়া মাটি দেখরা, ওই দেখউক্কা নয়া মাটি দেখরা। AJ 2409, AJ 2409। ওকে ফারুক ভাই, আমরা দেখাইমু, দেখানির চেষ্টা করমু। দেখাইবার চেষ্টা করমু ফারুক ভাই, আপনার ইগো। দেখউক্কা, দেখতে থাকউক্কা। প্রচুর ভাই অকল আইছইন জিয়ারত করাত। ভাই, এক ভাইয়ে নাম্বার দিছইন, তাইনর আব্বার কবর দেখাইতাম। AJ 2409। ভাইয়ে নাম্বার দিছইন, ফারুক ভাই আর কি। সালাম আলাইকুম। ফারুক ভাইয়ে, আপনে চাইছইন একটা কবর দেখতা, ইনশাল্লাহ দেখাইমু। এই মুহূর্তে আমি আমার এক দুলাভাইর কবর দেখাইমু। ইনর বাড়ি অইলো গিয়া মাধবপুর, সোনাইত্তা মাধবপুর। ইনর নাম অইলো গিয়া ইস্কন্দর আলী। কতদিন আগে আমি নিজে আছলাম কবর দেওয়াত। খুব কষ্ট লাগছে, কবরটা ফোন কইরা বার করা লাগছে। সো আমি তাইনর কবর দেখাইমু, যেরা আমরার আছইন, অনেকজনে হয়তো দেশ থাকি দেখবা, তাইনর কুটুম খেশ সকল। কবরটা আমি বহুত কষ্ট কইরা বার করছি, তো আপনারারে দেখাইমু। মানে এই যে কবরস্থান আপনারা যেরা আছইন দেখরা, মানে ঠার রাখা যায় না। এক মাস আগে কেউরে মাটি দিয়া গেলে আপনারা ইয়া ঠার কইরা বার করা খুবই কঠিন অইযিবো। আপনারা দেখছইন, আমি মনে হয় 15-20 মিনিট ধরি তুকাইরাম একটা কবর বার করার লাগি, যে কবর আমি নিজে দিয়া গেছি। তো এত বড় আসলে চিন রাখা যায় না। নম্বর আছে, নম্বর দেখিয়া বার করা খুবই কষ্ট অইযায়। সো আমি নম্বর তুকাইয়া বার করছি। সো আমি আমার দুলাভাইর কবরটা দেখাইমু। আর সবে খাস করি দোয়া করবা সব মুর্দেগান অকলর লাগি, বিশেষ করি এই মুহূর্তে আমি দেখাইমু আমার এক দুলাভাইর কবর। সো তাইনর লাগি সবে খাস করি দোয়া করবা ইনশাল্লাহ। আর সকল মুর্দেগানবাসী যেরা আছইন আর ভিজিট করবা সবে। অনো দেখউক্কা আছইন 2014। সো অইলো গিয়া 2014 অনো দেখিয়া গেলাম ভাই, বারা আইলিছি। ওকে, ও পাইলিছি আমি। সো আপনারারে দেখাইমু। ও দেখউক্কা, প্রত্যেক কবরর উপরে নাম লেখা আছে, মোহাম্মদ ইস্কন্দর আলী। এরপরে মারা গেছইন 5 তারিখ অক্টোবর 2016। 86 ইয়ার্স তাইনর মারা গেছইন। সো আরো একটা রিকোয়েস্ট আইছে, আমি দেখলাম। সো দেখিলাউক্কা কবর, যেটা আমি নিজে আছলাম, মাটি দিয়া গেছি। আরো এক ভাইয়ে আমরার ফারুক আহমদ ভাইয়ে দিছইন, তুমিও কবরটা বার করো চাইন। AJ 24 আমরা ফেলাই। ওকে, আরো এক ভাইয়ে আমরারে, আরো এক ভাইয়ে আপনারে দেখতা চাইছইন, তাইনর, কার কবর বা তাইনর ইটা? তাইনর আব্বার। তো তাইনর আব্বার কবর দেখতা চাইছইন, তো আপনারারে দেখাইমু, সবে দোয়া করবা। আপনারা যদি আর কেউ আপাতত অনলাইনো থাকইন, আপনারা কমেন্ট করউক্কা। আর দেখতা পাররা একটা কবর অনকু দেওয়া অর। আর আপনারা যদি কেউ দেখতা চাইন, কমেন্ট করউক্কা, ইনশাল্লাহ আমরা দেখাইবার চেষ্টা করমু। তুমি আমার ফোন নিয়া কমেন্ট করো রে বাবাই। আর ই কবর কমনেদি অগু বার করো। আমরারেও যে ভাইয়ে দিছইন, ফারুক আহমদ ভাইয়ে। ও সাইডে আছে, আমি দেখি। AJ 14, AJ 2409। তো আমরা যাইমুগি ও ভাইর কবর দেখানিত, আপনারা লগে থাকউক্কা। আর একটু বাতাসও আছে, জানি না আপনারা মাত আমরার বালা ঠিকে হুনতা পাররানি। কমেন্ট আশা করি মোটামুটি আমরার রিপন ভাইয়ে পড়বার চেষ্টা করছইন। আপনারা থাকউক্কা, আমকু যে রিকোয়েস্ট আইছে, আমরার এক ভাইয়ে দেখতা চাইছইন তাইনর বাবার কবর, আমরা দেখাইবার চেষ্টা করমু। ও দেখউক্কা আর এক ভাই কবরর ধারো বইয়া কোরআন তিলাওয়াত কররা। আপনারাও সব আইবা, আইয়া ভিজিট করবা, যত আইবা অত দেখবা খুবই শান্তি মিলে। একটু কবার যদি দেখাই, যেরা অনকু কইবর দিরা দেখউক্কা। টেম্পোরারি ঘর থাকি বিদায় লইলিছইন, পার্মানেন্ট ঘরো যাইরাগি। ওবা, কইবর বার করো হমদি। এই যে কইবর আমরার এক ভাইয়ে রিকোয়েস্ট করছইন দেখবার লাগি তাইনর বাবার কইবরও। সো আমরা ওটা দেখাত যাইমুগি। কমেন্ট চেক করো, যেরা আর কেউ দুদিন দেখতা চাইন দেখাইমু। আপনারা দুদিন আর কেউ থাকইন, আপনারা দেখতা চাইন, আপনারার কেউ মায়ার কেউ যেইন দুনিয়াতে বিদায় লইলিছইন, আপনি। এই যেই, ওয়াও, এই যেই কত দিছলা? আমরা যে ভাইয়ে রিকোয়েস্ট করছিলা, তাইনর কমেন্ট আবার করবার চেষ্টা করলাম। পাইছো নি? ফারুক কিতা নাম আছলো? অয়, পাইছি। এই যে 24। এই যে 2409। 09। এই যে 2409। সো আমরা ও ভাইর বাবার কইবরটা দেখাইবার চেষ্টা করমু। আর জানি না, আপনারা দুজন কেউ দেখতা চাইন, কমেন্ট করউক্কা। আমরা যাইমু গি এই যে 14 কইবর বার করার লাগি, আমরা রিপন ভাইয়ে বার কররা। আসলে আপনারা দেখতা পারছইন, গেছে অক্টোবরো আমার দুলাভাইরে দিয়া গেছলাম মাটি, কয়েক মাস আগে। হ্যাঁ, বার করো চাইন। ওকে, বার করো। আর দেখি আমরা কেউ লেখছইন নি। এপ্রিল কৌডো, এপ্রিলও দেখো। সো, যেরা আছইন আমরার লগে, সবে ইনশাল্লাহ দোয়া করবা আমরার সব মুর্দেগান লাগি। আর দেখো, খুবই ভালা লাগে। আমরা যেন অনেক সময় ধরি ইনো আইছি, সবেউ জিয়ারত কররা, দোয়া কররা। ওদিকে একটা আগে দেখাইছি, মাটি দিছরা। ই সম্ভবত ইনো আপাতত যারে মাটি দিরা, আমরার বাঙালি নায়। বেশি অংশ সোমালিয়ান ভাইয়াইন অকল দেখা যার। সো হয়তো সোমালিয়ান কেউ মারা গেছইন। একবার যাইমুগি, আমরার যে ভাইয়ে রিকোয়েস্ট করছইন, রিকোয়েস্টর কইবরটা বার করার লাগি। ভাই, আপনে দুদিন দেখিয়া থাকইন, ফারুক আহমদ ভাই, আপনে দেখবা যেনে আমরা রাইট বায়দি নি কিতা কররাম। ও দেখউক্কা ইনো ব্রেঞ্চি আছে, বেঞ্চ আছে, বইবার, রেস্ট করার। জানি না কিলা রেকর্ডিং অর। হয়। অলরাইট। ওকে। আমরার যে ভাইয়ে রিকোয়েস্ট করছইন, কইবরটা দেখাই আমরা, সামন বাজু দেখাই আমরা, কিতা করি দিমু। শেষ করিলিমু। সামন বাজু দেখাইলে আপনারা দেখতা পারবা, খুবই সুন্দর জাগা, পরিস্থিতি আছে, অজুর জাগা, এরপরে গাড়ি পার্কিং, সবটা মানে একটা ফ্যাসিলিটি আছে। ওকে, ফারুক আহমদ ভাইয়ে লেখছইন, "thank you ভাই, খুব সুন্দর প্রোগ্রাম ভাই, thank you." Welcome ভাই, দেখি আপনার বাবার কইবর নি ভাই, আপনে দেখতা চাইছইন। আমরার রিপন ভাইয়ে দেখরাম, তুকাইরা। দেখি, আমরা কান্দাত আইছি, আশা করি পাইলিমু। পাইছো নি বা? হ্যাঁ? So, আমরার ফারুক ভাই, আপনে আছইন নি? আপনার বাবার কইবর আমরা পাইলিছি। পাইছো নি? সো, অইলো গিয়া আমরার ফারুক ভাইয়ে কমেন্টর মাধ্যমে তাইনর আব্বার কইবর দেখতা চাইছইন। তো দেখউক্কা। ওটা নি বা? জি, আব্দুল মতিন। ওকে, আব্দুল মতিন। ও দেখউক্কা, ই সাইড তারা ফুল লাগাইবার লাগি রেডি করিলিছইন। ই সাইড আরক লাখান লাগের। ই সব দিনও ফুল লাগাইয়া কিতা করবা, দিবা। সো, মতিন ভাই, আশা করি আপনে না, ফারুক ভাই। সরি, ফারুক ভাই, মতিন ভাই তো তাইনর আব্বার নাম। জি। সো, এবার আমি দেখাইরাম, আপনে দেখউক্কা। এপ্রিলো মারা গেছইন, 21 তারিখ। আর আপনে শেয়ার করবা, তে আপনার আত্মীয় স্বজন সবে দেখতা পারবা। এবলা যাইমুগি, আমরা সামনর বাজুর দিকে যাইমুগি। হ্যাঁ, রিপন? ওকে, আমরারে thank you দিছইন। আমরা খুশি অইমু আপনে শেয়ার করবা। আরো যেরা আপনারা আছইন, আমরা থুড়া অনো বইয়া থুড়া কমেন্ট নেইগি। আপনারা যেরা এই মুহূর্তে আছইন অনলাইনো, বওয়া রিপন, আমরা থুড়া কমেন্ট নেই, দেখি আর কেউ নি কুনু রিকোয়েস্ট করছইন। কমেন্ট, ফারুক ভাই কইছইন, "thank you." Imran ভাই, খুব সুন্দর লাগে কবরস্থান। Thank you Imran ভাই। আর সোহেল ভাই কইছইন, ভালো রেকর্ড। ধন্যবাদ সোহেল ভাই। No one is good. ওকে, কমেন্ট করো, দেখো। আর জো ভাই কইছইন, ইকবাল ভাই, সানি জয় কইছইন, আমিন। ধন্যবাদ। ঠান্ডা নি ভাই? থুড়া ঠান্ডা আছে রুমেল ভাই। খুব সুন্দর, মাশাআল্লাহ, ধন্যবাদ রুমেল ভাই। ইকবাল ভাই দিছইন 2409, ঠিক আছে ইকবাল ভাই, ইটা দেখাইলিছি, ফারুক ভাইর আমরা অলরেডি দেখাইলিছি। আর সোহেল ভাই কইছইন, আমার লাগি দোয়া রইল, ধন্যবাদ আপনারে সোহেল ভাই। আর ইকবাল ভাই সালাম এভরিওয়ান দিছইন। ফারুক মন ভাই কইছইন, আমিন, ধন্যবাদ। শাম্মী আক্তার কইছইন, আপনারা সবাই শেয়ার করইন। ওকে, সবাই শেয়ার করবা। ওকে, এবলা আশা করি আপনারা আরামসে দেখতা পারবা। আমরা থুড়া কমেন্ট নিমু, আর বার চাইমু আমরার আর কুনু ভাইয়ে তারার, মানে, আপনারা কেউ নি দেখতা চাইন কইবর। আপনারা দেখছইন আমরার ফারুক ভাইয়ে তাইনর বাবার কইবর দেখতা চাইছইন, আমরা দেখাইবার চেষ্টা করছি। তুকাইতে একটু কষ্ট লাগছে, বাট আমরা বার করছি। আমরার রাব্বি আহমদ লেখছইন, ইটা লন্ডন কুন জায়গা? ইটা পড়ছে, হেনল্ট পড়ছে। আমরা সামনে গিয়া গেইটো আপনারা অ্যাড্রেস লেখা দেখবা, ফোন নম্বরও আছে, আমরা দেখাইবার চেষ্টা করমু। লাস্টেদি থাকবা আমরার লগে, তে অ্যাড্রেস পাইবা। আর দেখি আমরার কিতা কমেন্ট আছে, কে কিতা জিকা করছইন। আমরার কিতা জাহিদ চৌধুরী ভাই লেখছইন, "regards from Kuwait." Kuwait থাকি দেখরা। Thank you ভাই, আপনে কুয়েত থাকি আমরার লগে জয়েন অইবার লাগি। আর কে আছইন আমরার লগে? এমডি সুহেল খান আছইন, হ্যালো লেখছইন। হ্যালো ভাই, কিতা খবর, ভালা আছইন নি? আর কে আছইন? রুমেল আহমদ ভাই আছইন আমরার লগে, নাইস লেখরা, একটু ঠান্ডা পড়ি গেছে। এরপরে আছইন ইকবাল ভাই, thank you দিছইন, thank you. আমরার যেরা অ্যাডমিন ভাই এন অকল জয়েন অইছইন, আপনারা সবাইরে ধন্যবাদ লগে থাকার লাগি। আর কে, আর আমরার লগে থাকবা। আসলে আইজকু খুব সুন্দর দিন করছিল, অনকু একটু আন্দাইর অই গেছে, একটু ঠান্ডাও পড়ি গেছে। আমি হিব্বার দেখাই আপনারারে। ও দেখউক্কা, কি সুন্দর লাগে। কমেন্ট দেখো লগে লগে। আমরার ফারুক ভাই এবো থাকলে ও দেখউক্কা সামনে আছে আব্বার কইবর। ইট is okay, বাবাজি ভালা নি? জি, আম্মা ভালা আছে, আমার আম্মা কমেন্ট করছইন। নাম্বার ওয়ান, রশিদ ভাই আছইন ওমান থাকি, হাই। আর সুহেল ভাই দেখরা দুবাই থাকি, thank you সুহেল ভাই, দুবাই থাকি দেখা যায়, নাইস ভাই। জামিল ভাই, ধন্যবাদ। ভালা নি ভাই, কাতার থাকি দেখরা আরক সুহেল ভাই, সুহেল খান ভাই দেখরা, thank you, nice বস। সালাম, রশিদ ভাই লেখছইন সালাম। ওকে, সালাম আর নাই। আমরা যাই গিয়া ব্লগ আইদি, না নি? জিয়ারত করিলাও। ওকে। ওকে, তো একটা সেকেন্ড। অনকু আমরা যাইমুগি সামনের দিকে, যেখানো এন্ট্রেন্স করইন, গেইটর দিকে দি যাইমুগি। গেইট আপনারারে দেখাইয়া আর আমরা শেষ করিলিমু লাইভ, লগে থাকবা। গেইট বাজু দেখাইয়া। অনকু দেখরাম প্রচুর মানুষ আইছইন, আইরা যাইরা মানুষ। ও দেখউক্কা কত মানুষ আইরা, যাইরা, যার যির কইবরর ধারো বইয়া কোরআন পড়রা। ফারুক আহমদ ভাই লেখছইন, আমরা ফ্যামিলি সব মিলি দেখছি, thank you. Thank you Faruk ভাই, আমরা খুব খুশি অইছি, ধন্য আপনার ফ্যামিলিরে, পরিবারর সকল লইয়া বইয়া দেখতা পারছইন, আমরা খুব আনন্দিত। আপনে একজনরে হয়তো খুশি করতা পারছি, আর জানি না কারে কারে খুশি অইছইন, কে কুন দেশ থাকি দেখছইন। আর আপনারা যেরা অনলাইনো আছইন, প্লিজ লেখবা আমরারে কুন কুন, অনেক ভাইয়াইন্তে কুয়েত থাকি দেখছি, কমেন্ট লেখছইন, আরো অনেকজনে হয়তো, বিশেষ করি যেরা আমরার বাংলাদেশ থাকি আপনারা দেখরা, আপনার আমার মায়ার মানুষ অকল হয়তো অনেকজন আছইন, আপনারা জিকা করবা আপনারার আত্মীয় স্বজনরে যেনে কইবরর নাম কিতা, আর ই কইবর অইয়া থাকলে অনো আছইন, হয়তো কইবর নম্বর দিলে আপনারা দেখতা পারবা, জানতা পারবা। তো আপনারা দেখছইন, আমরার এক ভাইয়ে কমেন্ট কইরা, আর যদি ইলা কেউ আপনারা দেখতা চাইন, এবো সময় আছে, তে কউক্কা, কইবরর নাম্বার দিলে আমরা দেখাইমু। আপনারা যে দেশো আছইন, দেখতা পারবা। তো দেখতা পাররা কত সুন্দর লাগে। আরো কতদিন পরে প্রত্যেকটা কইবস্থানো ফুল উঠে, যে সময় সময় আরো খুবই সুন্দর লাগে। সো আমরা অনকু সামনের দিকে যাইমুগি। সামনের দিকে গেলে দেখতা পারবা সামন বাজু। সামন বাজু বায় আরো সুন্দর লাগে, খুবই সুন্দর। ফুল লাগাইল আছে, অজুর জাগা আছে। আমরা হামাইছলাম যে সাইডেদি আপনারারে দেখাইমু, আর আরো সাইডেদি, যে সাইডেদি বারইয়া যাইন, অতকা চতুর্দিকে ডাইনেদি, বামেদি, চাইরোবায়দি কইবস্থান আছে। ও সাইডেদি আরো আছে। একটু ঘুরাইয়া দেখাইলাই বা রাস্তা। নিজ চউখে কুল কিনারা মিলে না, প্রচুর বড় কইবস্থান। আপনারারে একবারে প্রথম যেখান থাকি আরম্ভ অইছিল, বাজু থাকি দেখাইয়া, হি বাজুত বাচ্চাইন্তর, ছোট ছোট বাচ্চাইন্তর, শিশু অকলর। ও সামনে আমরা যাইমু, সামনে কার পার্ক আছে। ওকে, এমডি সুহেল খান ভাইয়ে লেখছইন, নাইস। রুমেল ভাই কইছইন, মইন ভাই, খুব ঠান্ডা পড়ছে। অয় ভাই, একটু ঠান্ডা অনকু পড়ি গেছে, অসুবিধা নাই, আমরা গাড়ির ধারো আইছি। ঠিক আছে, ঠান্ডাও নাই, গরমও নাই, আবার বাতাসে একটু কিতা লাগের। ও দেখউক্কা। অনেক বেঞ্চ আছে, দেখছইন কতখান পর পর বেঞ্চ অকল ওলা আছে, টুলস আছে বইবার, টুল নিয়া যার যার কইবরর ধারো দেখছি সবে কোরআন তিলাওয়াত করইন। আর যেরাও আছলা, আপনারা সবরে ধন্যবাদ। যেরা এবো আছইন, আর যেরা শেয়ার করছইন না, প্লিজ শেয়ার করবা, আর অন্যজনরে দেখার সুযোগ করি দিবা। আর যেরা এবো আমরার লগে আছইন, আমরার লগে থাকবা, আমরার নেক্সট লাইভ আমরা চেষ্টা করমু রানীর বাড়ি থাকি, আমরার ইংল্যান্ডর রানীর বাড়ি থাকি দেখাইবার। আর আরো লাইভ আইবো, আমরার আইজকু আমরার লগে থাকবা। আর একটা live tower bridge থাকি দেখাইবার চেষ্টা করমু। সো লগে থাকবা সবে, খেয়াল রাখবা। আর অনেকজনে আমরারে কমেন্টো বা ইনবক্সো জিকাইন যেনে যে সময় লাইভ শুরু অয়, তারা নোটিফিকেশন পায় না, যায় না। সো আপনারা আমরার সিলেট টু লন্ডনো হামাইয়া লাইক পয়লা মারবা, লাইকর সাইডেদি ফলো লেখা আছে, আপনারা যদি ফলো মারইন, ফলো মারার পরে তিনটা অপশন আইবো, একটা ডিফল্ট, একটা আনফলো, আর একটা আছে C first. So C ফার্স্টো যদি দেইন, তে সব সময় আপনারা যে সময় কিতা আইবো, লাইভ আইবো, আপনারার গেছে গিয়া উঠবো automatic notification. So সবে নোটিফিকেশন অন রাখবা। সামার টাইম আইছে, আমরার বিভিন্ন দেশ থাকি বিভিন্ন জিনিস সবার লগে শেয়ার করবার চেষ্টা করমু। সো ও দেখউক্কা, যেখানো মানুষ গাড়ি পার্ক কইরা সবও শান্তি মতো যার যার কইবর ভিজিট কইরা যাইতা পারইন। ইনো একটুক সামনে দেখাইমু আপনারারে, অজুখানাও আছে, অজুর জাগা। ও দেখউক্কা, ড্রিঙ্কিং ওয়াটার আছে। পানি খাইবার জাগা অইয়া আছে অউ দেউক্কা সামনে। অউ বাজু থাকি আমরা আরম্ভ করছিলাম, হউ মাথার থাকি আস্তা ঘুরাইয়া দেখাইয়া আপনারারে আইছি। সো অনকু আমরা বারই যাইয়ার, আর সামনে গিয়া আপনারারে গেইট দেখাইবার চেষ্টা করমু। সামনে গিয়া গেইট দেখাইবার চেষ্টা করমু। সামনের বাজু আরো সুন্দর। আপনারা যেরা আছলা সবে ইনশাল্লাহ দোয়া করবা আর ভিজিট করবা। লন্ডন আইলে দেখিয়া যাইবা। আমরা যে সময় আইছলাম ই সাইড খালি আছলো, একটা গাড়ি আছলো না। অনকু লাশ মাটি একটা দেওয়াতে ই বাজু আস্তা গাড়িরে ভরি গেছইন। ই সাইড অইয়া আছে। দেখউক্কা কত মানুষ আইছইন দেখাত। আমরা একটু বায়দি শর্টকাট মাইরা আপনারারে সামন বাজুটা খান দেখাইলাই। অইলো গিয়া অফিস, কবরস্থানর অফিস। সামনের দিকে যাই কি। তো আমরা একটু সামনেদি যাইমু, সামনেদি গেলে আপনারা দেখতা পারবা সামন আরো সুন্দর, সামন আরো সুন্দর। যেবায়দি এন্ট্রেন্স হবা। ওকে, আমরা যেরার কমেন্ট আপনারা করছইন, কমেন্ট যেরার পড়তা পারছি না, মনে কিচ্ছু নিবা না। আসলে দেখানিত লাগলে কিচ্ছু, সকল কমেন্ট পড়া যায় না। এমডি আমিন ভাইয়ে লেখছইন, nice. Thank you আমিন ভাই। আর যেরা শেয়ার আছলা আমরার লগে, প্লিজ সবাই শেয়ার করবা, অথবা বাদে যেরা রেকর্ড ভিডিও দেখবা। অউ দেউক্কা অফিস, কান্দা থাকি একটুক দেখাইলাম। সো, কত যে লাশ লইয়া আইছইন, অউ লাশর হয়তো মাটি দেওয়ার পয়সা বা ওটা তারা দিরা। ওকে, আমরা সামনের গেইটর দিকে আইছি, গেইট বাজু আপনারারে দেখাই দিমু। গেইট বাজু দেখাইয়া বিদায় লইলিমু আপনারার গেছ থাকি। আর হিবার কইমু আপনারা লগে থাকবা, লগে থাকলে আমরা আরো দুই তিনটা লাইভ দেখাইবার চেষ্টা করমু। আপনারা বালা পাইবা, যেরা লন্ডন আইছইন না, খুবই কান্দাত থাকি লন্ডন দেখতা পারবা। আমি তো রং পথে দিয়া আইছি লাগে, ইবায় বারইতা পারতাম নায়। দেখি তো বারইতা পারিনি। ফাল মাইরা বারই যাইমু, ঠিক আছে? ও, হয়তো লাগে ফাল মাইরাও বারইন যাইতো নায়। না, জাগা আছে। ওকে। কি, আমরা মেইন গেইটো আছি, অউ দেউক্কা বায়দি এন্ট্রেন্স করইন। মেইন গেইটো অউ দেউক্কা টাইম টেবুল লেখা আছে, ভিজিটিং টাইম। অউ লেখা ভিজিটিং টাইম, আপনারা দেখিলাউক্কা। ভিজিটিং টাইম, অইলো গিয়া মেইন গেইট। অউ দেউক্কা garden of piece লেখা আছে। আরো দূর থাকি আপনারারে দেখাইবার চেষ্টা করমু। রাস্তার হফার, অইলো গিয়া রাস্তা। রাস্তার চতুর্দিকে গিয়া আমি হৌফারে রোড ক্রস করমু। অউ জাগাত যাইমু গিতে আপনারা আরো বালা দিকে দেখতা পারবা। ওকে, আমরা দেখরাম রুমেল ভাইয়ে আছইন লগে, লাইক মাইরা হেরান অই গেছইন। তো আমরার রিপন ভাইও আইছইন, তাইনর বাবার কবর জিয়ারত কইরা। সো, অউ দেখছইন আপনারা গেইট, আর এই অইলো গিয়া এত সুন্দর একটা কবরস্থান, লন্ডনর সবচেয়ে সুন্দর কবরস্থান, মুসলমান সেমেট্রি, মুসলিম সেমেট্রি। আর আমরা অখানো রিপন আইছইন, অউ অইলো গিয়া রিপন ভাই, অনকু আমরা বিদায় লইলিমু আপনারার গেছ থাকি। যেরাও আমরার লগে আছলা, সবাইরে অসংখ্য ধন্যবাদ আমরার লগে থাকার লাগি আর কমেন্ট করার লাগি। আর সবাই প্লিজ শেয়ার না কইরা যাইবা না, কিছু বালা জিনিস আপনারা শেয়ার কররা, হয়তো অনেকজনে আত্মীয় স্বজন ইনো আছইন, অন্য দেশো আছইন, তারা দেখতা পারবা তারার মায়ার মানষর কবরস্থান। তো চলউক্কা আমরা একটু সামনেদি যাইগি, সামনেদি গিয়া কিতা করিলিমু, আমরা লাইভটা শেষ করিলিমু। আর লগে থাকবা, শেষ না ইখানো, আরো আমরার লাইভ আইবো। তো আমরা রিপন ভাইর গেছে যাইমুগি। রিপন ভাই, কইলাও সকলরে, কুচ্ছু কইয়া শেষ করিলিমু আমরা। আসসালামু আলাইকুম। সবে যেরা সাপোর্ট করছইন, আর আমরা ফারুক ভাইয়ে, তাইন আব্বার কবর দেখাইছি আমরা। আর যেরা শেয়ারর মাধ্যমে সাপোর্ট করছইন, লাইক করছইন, সবাইরে ধন্যবাদ জানাই। আর নেক্সট টাইম আমরা আবারও আইমু, অনেক সময় জিয়ারতো আপনারারে দেখাইমু, আপনারা দেখবা। আর বালা থাকউক্কা। ওকে, আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতুহু। আপনারার যেরা ভালা লাগছে বা যেরার আত্মীয় স্বজন আছইন, চেষ্টা করবা হিব্বার খিয়াল রাখবার লাগি সিলেট টু লন্ডনর। রমজানো ঘন ঘন সকল আইন, আমরাও যাই, আপনারারে দেখাইবার চেষ্টা করমু, ভালা লাগবো। আর অখানউ বিদায়, আপনারা ভালা থাকউক্কা, আর আমরার লগে থাকউক্কা, আর শেয়ার দিয়া না দিয়া যাইবা না, আমরার লগে থাকবা। আরও আইজকু ঘন্টা দেড় ঘন্টা বাদে আমরা এগেইন লাইভো আইরাম। আমরা লন্ডনর কুনু সুন্দর জাগা লইয়া, আপনারা দেখবা, এনজয় করতে পারবা। তো ভালা থাকউক্কা, সুন্দর থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বিদায় লইলাম। ওকে, আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু।